งานนี้บอสโจจัดให้คนอยากดัง เรื่องราวเหตุการณ์มันเป็นจั่งใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มื้อนี้ครับ คิวการคิวงานสาวน้อยเพชรบ้านแพง เล่นที่อำเภอลำปลายมาศ จังหวัดบุรีรัมย์ อยู่ใกล้ก็อย่าลืมไปให้กำลังแรงเชียร์แรงใจกันหลายๆ เด้อครับเด้อ หันมาเว้าฮอดจอดถึงเรื่องราวประเด็นฮอต ประเด็นฮิต ประเด็นร้อน ที่เฮ็ดให้บอสโจเดือดแต่มื้อเช้าครับ หรือว่าเดือดแต่ยามดึกยามดื่นพู้นละ ล่าสุดของล่าสุดครับ บอสโจจัดให้ อยากดังจัดให้ครับ กับคำที่ว่าหลอกลวงผู้บริโภค บอสโจได้ออกมาโพสต์แบบนี้ครับพี่น้อง คำว่าสาวน้อยเพชรบ้านแพง หลอกลวงผู้บริโภค หลอกลวงตรงไหน เดี๋ยวทนายทางวงฮักแพงแบ่งปัน ไปถามต่อนะครับ วงเล็บ อันไหนไม่ดี เรื่องไหนไม่ดี ก็ทิ้งไปในปี 68 นะ นี่ล่ะครับ บอสโจได้โพสต์ออกมาแนวนี้ครับเนี่ย สืบเนื่องจากเหตุการณ์มื้อคืนค่ำคืนที่ผ่านมานี่ละ มีผู้ปากดี มีผู้ปากแจ๋ว ได้ออกมาคอมเมนต์หรือได้ออกมาโพสต์ เกี่ยวกับสาวน้อยเพชรบ้านแพง มื้อเช้าที่เพิ่นโพสต์เนาะ สาวน้อยเพชรบ้านแพง บัตรฟรี ยังเสียดายพักผ่อน แล้วต่อมาไปคอมเมนต์ครับ เอาอีหลี หลอกลวงผู้บริโภค จั่งแม่นเสียดายค่าบัตร นี่ล่ะครับ ย้อนคำคำนี้ล่ะครับ แล้วก็ไปตอบโต้กับแม่น้อย ว่ารับคำวิจารณ์บ่ได้ รับคำติชมบ่ได้ ก็ไปพักผ่อน จั่งซั้นจั่งซี้นะครับ คำเว้าคำจาของเพิ่น ล่าสุดของล่าสุดเลยครับ เพจอิกกี้ ได้ไปสืบฮอดแล้วครับ ฮอดบ้านหม่องอยู่หม่องเซา อยู่บ่ใกล้บ่ไกลแล้วครับ เพจอิกกี้ได้ออกมาเปิดเผยแบบนี้ครับ ล่าสุด ข้าราชการ ปภ. จังหวัดศรีสะเกษ ตื่นแล้วแหละ ตื่นแล้ว และล็อกโปรไฟล์เรียบร้อย หนุ่มโจ ยมนินทร์ นามวงศา สาวน้อยเพชรบ้านแพง ส่งหมายศาลไปให้ทนายธนพัฒน์ รักชาติ ได้เลยนะ พิกัด บ้านเลขที่ 3 หมู่ที่ 12 ตำบลจาน อำเภอเมือง จังหวัดศรีสะเกษ ฮอดบ้านฮอดซองครับ อยู่ดีบ่ว่าดี ได้รับกระเช้าปีใหม่ อยากหยังครับ มีหมู่มีพวก เล่นอยู่กับหมู่กับพวกดีๆ บ่เอา อยากไปยืนโดดเดี่ยวเดียวดายอยู่หน้าศาล บอสโจจัดให้ตามต้องการครับ นี่คือจิตใต้สำนึกของคนพี่น้อง ความพอใจบ่พอใจ คำติคำชม เป็นถึงข้าราชการ มันต้องฮู้ว่าคำติเป็นจั่งใด วิจารณ์เป็นจั่งใด แล้วก็หมิ่นประมาทเป็นจั่งใดครับ คำเว้าคำจาออกมามันหมิ่นประมาทครับ ในประมวลกฎหมายอาญาเด้อครับ บ่สามารถยอมความได้ พี่น้องมิตรหมอแคน แฟนหมอลำ หลายคนเชียร์ครับ บอสโจจัดหยังครับ จัดให้เป็นของขวัญปีใหม่ ย้อนคำว่าหลอกลวงผู้บริโภค มันเฮ็ดให้ชื่อเสียงของสาวน้อยนี่ เสียหายด้วยการโฆษณา โฆษณาทางสื่อ แล้วก็เอาข้อมูลอันเป็นเท็จลงในหยังครับ คอมพิวเตอร์ งานนี้ถือว่ารับไปเต็มๆ แน่นอนครับ ไหว้สวยรวยกระเช้า รู้เท่าบ่ถึงการณ์ มันอาจสิใช้บ่ได้ครับ เพราะหยัง ส่วนหนึ่งเป็นข้าราชการ มีการศึกษา แต่การศึกษาบ่ได้ซ่อยหยังเลย สงสัยเมา แล้วก็มือลั่น มือลั่น บ่ได้ขาดสติดอก แต่ว่าใจมันสั่งมา อยากให้พิมพ์ลงไป ด้วยความหยังครับ คึกคะนองหรือจั่งใด แต่เรื่องราวเหล่านี้มันบ่แม่นครับ ความคึกคะนองก็บ่ใช่ มันมีหลักและเหตุผล พ่อเอกฮู้จัก ถึงขนาดพ่อเอกว่า อยากจะไปถามซื่อๆ ว่ามีหยัง บ่ได้มีหยังหลาย ที่ได้โพสต์ลงไป พ่อเอกอยากจะไปฮอดบ้านเด้ แต่ว่าพ่ออชิตะมื้อเช้านี่ว่าดึงเอาไว้ พ่อเอกได้ออกมาโพสต์ครับ โพสต์หยังครับ ล่าสุดของล่าสุด ปากแจ๋วล็อกโปรไฟล์ของเขาไว้แล้ว นี่ครับ เอกหนองคูนี่ล่ะ บอกว่าล็อกโปรไฟล์แล้ว หนีแล้ว ทนหยังครับ ทนคำวิพากษ์วิจารณ์บ่ไหว ทนคำติบ่ไหว ไปโพสต์ให้แม่หน่อยว่าทนคำติบ่ได้ แต่พอเจ้าของโดนเองครับ มันเป็นหยังครับ มันบ่ได้วิพากษ์วิจารณ์เขา มันไปดูหมิ่นดูแคลนเขาติล่ะ นี่ล่ะครับ เพิ่นจั่งว่า ความรู้ท่วมหัวเอาตัวบ่รอด การศึกษาบ่ได้ซ่อยหยัง อยากเอาหยังครับ อยากเอาความสะใจ อยากให้คนเห็นใจเจ้าของ แต่เฮ็ดบ่ถูกบ่ควร ติดตามตอนต่อไปครับ ตอนจบจะเป็นอย่างไร สำหรับบอสโจ เรื่องนี้เพิ่นบ่ได้ปล่อยผ่านครับ เพราะสิ่งเหล่านี้ แม่นหยังครับ มันต้องเฮ็ด มันต้องทำ หรือว่าเชือดไก่ให้ลิงดู เอาคลิปนี้ฝากต้อนเรื่องราวเอาไว้แต่เพียงส่ำนี้ครับ อยู่ดีมีแฮง พ้อกันคลิปหน้า สบายดีครับผม